就卖了去，美女相好一路私藏啊。 请问多少纹银？ 不贵，一两银子。 一两银子？ 是啊，喏，一两银子嘛，带个美人回家。哎，问了半天，你到底是卖不卖呀？ 不瞒尊客，在下落第秀才，行囊空空，又无人情。 啊，原来是个穷书生。 哦，有劳尊客，看天色已晚，不知前方可有便宜的客栈？ 无钱是的。那你就去住滥杀寺。 滥杀寺？ 对，那里不要钱的。 哦，不要钱，请问怎么走啊？怎么走啊？ 哎，从这里先往西，再往东，定有一座千年的古寺就到了。那可是一个清幽幽的地方哦。 哎呀呀呀呀呀，清幽幽的地方，我们读书之人最喜欢幽静之处，多谢，多谢了。 哎，哎，哎，你不能去！哎，哎呀，你不能去，不能去，你不能去，不能去，不能去，不能去呀！我是和你开玩笑的，听人说那里经常闹鬼，你不害怕吗？ 闹鬼？浪人乾坤，心胸坦荡，什么鬼不鬼的？哎，告辞了。 哎，你不能去，不能去！哎，哎，你不能去呀！这个书呆子啊，穷得只剩下胆子了。滚！也滚！太可恶！土土生灵，犯大错，老道愤恨机灵主，不灭恶鬼。不归土。 师父，师父，看来是一座空庙。人？ 我乃降妖道士燕赤霞，听说这里常闹鬼，特意到此降妖捉鬼。 哈哈哈哈哈！哦，原来是燕道长，请来见礼。 不必客气。你是何人啊？ 哦，在下名采萍，是个落第的秀才，身无盘川，途经此地，在此借宿。 你的胆子也忒大了吧？我劝你啊，还是不要在此借宿。此处阴气森森，鬼影重重，若是被妖魔缠身，只怕你性命难保。 哎呀，妖魔鬼怪，无非是人妄谈。 哎，你这个 不做亏心事，哪怕鬼敲门。 读书人，你倒是还挺有气性的嘛。你同意？环境好，老道去去就来。何方妖魔鬼怪，竟敢在此作祟，待我老道前去捉你。 这个道士酒气冲天，像是酒喝多了。呀，好清亮的月光啊！想我名采萍，离家赴考已有3月，家中父母定然倚门盼归，只是我落第而归，真是惭愧在心啊。呀，这荒僻古庙何来琴声啊？你呀？你先上去了吧。喂，你做什么呀？打鬼啊！ 哪里来的什么鬼呀？ 秀才，你方才在同何人讲话？ 无有什么人在此讲话呀。 我明明听到有人在此讲话。 啊，方才小生见那月色清明，不觉顿生思乡之情，故而一人在此哀叹。 哦，原来如此。哎，秀才，此处妖魔鬼怪，时常作怪，今晚你要与我同住一室，有妨不成？哎，走啊！ 走。 真是个书呆子。小妾，老等你看见了，要找你问话。 千年难解心中恨，一时难得情缘。世道阴阳两不断，快言去，自分离。小妾，你怎么空手而归？ 老老，小妾遇见一个白面书生。 既然书生落在你的手中，你就该要了他的命。 只因道士来了，我无从下手。 这个可恨的道士，明天再找机会要了他的命。去吧。转来。你的眼中怎么还有泪水？还没有擦干净。 老老。 我们只有成恨，不能有半点犹豫和怜悯。小妾。老老的话，小妾谨记。 老老最恨背叛者，倘若背叛， 错过要回，不能转世。 小妾，小妾。 老老，就是小妾在此的书生。 小妾，迎上去。上去。 老老，让我们去吧。 老老。里的世界只有黑与白，外面只怕不同吧。小青，小青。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  苏三。小青。 苏三，我在这里。 你怎么在此啊？你还好吧？ 苏三，夜已深了，你到此作甚？ 都说这里有鬼，我虽不信，却也担心。 担心什么？ 担心你呀。 担心我？ 夜半风冷，你往哪里去呀？ 你不是和那道士在一起的吗？夜半三更，你又来做什么？ 哦，怕你一个人在此，实在不放心，所以特来看你。若是冒犯，那我即刻就走。 什么？既然来了，何妨小坐。 不不不不，夜已深了，小生明日再来。 苏三，不妨听我弹奏一曲，解解玩。你快走，快走！真是一位善良的君子。来了啊？ 哦，我回来是有要事。 什么要事？我劝你呀，快快离开这兰若寺，这兰若寺说罢死人了。 死人？可是一姑娘啊。 什么姑娘？是昨晚来借宿的兰溪秀才和他的书童。唉，他二人不听劝，执意留下，到今朝却自己横死寺内。我劝你快离去，莫要把头歪。兰若寺内有恶鬼，时常作祟。 鬼？当真有鬼啊？我今朝一跪，那两个人与我争的，十分清楚，脚底板被刺痛，血，血，衣被洗光。那些可恶的恶鬼，时时地叫人苦恨。 鄢道长。 害怕了吧？说吧，你幸亏与我同住一室，我这道灵符啊，镇住了恶鬼，免你一死啊。 多谢鄢道长救命之恩。 快走，哎，快走啊！ 哎呀，道长，这小钱该怎么办呢？ 什么小钱啊？ 喏，就是这位姑娘。哎呀，我要去找到她，让她快走。 哎，鄢兄弟，鄢兄弟，哎呀，千岁，这个杀手，这荒野之地，哪有什么姑娘？不好，她是被恶鬼缠住了。待我老头前去降妖捉鬼。大贵，大贵，大贵，大贵呀！ 苏生。 啊，小姐，你在这里，太好了！你看吧，这个地方有鬼！刚才我就遇见了，吓死我了！ 这地方是有鬼，那你为什么还要回来？ 我回来是把这幅画给你。 画？ 哎呀！喏。小姐，我想这幅画对你一定非同寻常。今天我特意去集市买了回来，送给你。 特意买了回来，送给我。苏生。 小姐，这画中的姑娘倾城俊雅，她就是你吧？ 你想知道画中的故事？好，苏生啊！这怪我。喂，姥姥。包袱暖身。难道小妾你小事？ 我就是画中女子叶小妾，难道是？ 你快放手！求求你莫来相害。 我岂能将你来伤害，伤害你，怎会把真情道明白？宁拆人，你守心计，成为相逢有缘分。老老年要你命，怎奈小妾多诚心。 李逵从来都是伤人害命，你为何对我不上心呢？ 老老常常来教训，男人之爱难胜于黄金，只有你一张笑脸，清清澄澄，一生如暖洋洋，一片深情，真真切切，不贪美色，不崇黄金，你是善良之人，老成人。这幅自画像送给你，也好知道在这世上曾活过一个叫小倩的姑娘，在这兰若寺下，还有一个孤独的女鬼。小倩，你不怕我了？ 我不怕，我不怕，无论你是人是鬼。 翠云哥哥。 小倩，你不能在这个鬼世界里，我带你走。 不，我不能。 难道你还要去害人吗？ 在这鬼世界里，谁也不敢害怕老衲。 难道就没有解救你的办法？你去找严道长帮忙。 只怕也不是老衲的对手。 我不信，一点办法都没有。 这，办法虽有，千难万分。 哎呀，只要能救你，就是上刀山下火海，才是情愿一死。 翠云哥哥，明日就是盂兰节。 盂兰节？ 每年此时，孤魂野鬼可有一次投胎机会。 投胎机会？ 只要能挖出骨髓，送到30里外流水河里，我便有转世的机会。 好，我即刻就去。 翠云哥哥，你去不成。 为何去不成？ 此去流水河，路途遥遥，山高水深，只有在明日午夜前赶到，方有机会。可是深夜正是鬼魅张狂之际，不帮你逃生，难道我会叫你去夜食魔掌吗？ 小倩，你我活了20余载，功名不就，一事无成。倘能帮助一个无辜的冤魂善良的女子，我这一辈子也算值了。倘若我被恶鬼所害，也变成个孤魂野鬼，说不定还能与你邂逅再见。 也罢，今晚我就是粉身碎骨、鱼死网破，也要助你与他们一拼。好，翠云哥哥，我的骨髓埋在辉江东边第18棵白杨树下。 辉江东边第18棵白杨树下。严道长。 严兄弟，你身边鬼气森森，一定有鬼。 不错，我身边是有个鬼。 你不要害怕，我来把你挡鬼。哎，闪开，闪开！ 哎呀， 恶鬼，快点！哎，兄弟，快点！快点！ 1700。 严兄弟，你在胡言乱语些什么？ 哎呀，什么胡言乱语？严道长，明日午夜玉兰节，小妾终身有机会，侍间金钱就助你，不能杀鬼要救 鬼。什么？你不让我去杀鬼，让我去救鬼呀？ 对呀。 我老道的脑筋我还没有转过来。 哎呀，严兄，侍间金钱，你必须帮忙。 杀鬼我会，救鬼我万万不能。 好，我一个人去。你去把这小妾的骨肉让他们看。 严兄弟。哎呀呀呀呀呀！ 想偷挖骨肉，还想走吗？ 住手！你快走，快走！ 哪里走？胡闹，胡闹！俺这是反良计，阴阳分明。我让你小鬼子，相信风云。可知道被骗过，我安心。 在那头，冲过阳关，有，去， 慢。小妾，你就是为了这个男人而背叛老老我吗？好，你让我生气呀！ 老老。 小妾，好孩子，老老疼爱你，去，要了他的命。 不，我不能。 小妾。亲戚，你们听听，这相爱不相恨，做得这样好的美梦。老老我在1000年前就被这样的美梦伤害得肝肠断了。是什么？道什么恨？啊，一片之长。探旁长，扶苍蛇归见。小姐，我想起了一个人的眼神，不觉心绪难平，泪水涟涟。 一个人的眼神。 是啊，那是同船一个小哥哥，当我被推入江水的那一刻，他急忙跳入江中过来救我。可惜他年少，力气不支，一阵巨浪卷来，我与小哥哥一同沉入江中。就在那时，他的手还紧紧地握着我，他的眼睛还定定地看着我，那温暖的眼神呀，永远留在我的心中，难以忘怀。林先生，你的眼神真像那个小哥哥，一样的善良，一样的温暖。老老，你说拦着自杀的都是贪财好色的该杀之人，难道今天要杀的竟是这样深情厚义的好人吗？ 你老鬼母！你 也头上黑过来了。 我老道的脑筋总算转过来了，管他是神是鬼，是善就要帮，是恶就要死。此道是老鬼母，杀了你先生，还不是这个小鬼头有见识。这世上哪有无穷无尽的恨？把爱都一并抹杀了。这鬼不在别处，就在你老鬼母的心中。今天，连我这个每天糊里糊涂只懂得打鬼的道士，都被他们感动了。来来来，你若是一意孤行，今天就拼个你死我活，两败俱伤。柳州好了，你定能在盂兰节之夜投胎转世了。 多谢你们如此相帮。 哎，林兄弟，小妾投胎转世来之不易，哎，你理应高兴才是嘛。哦，老道啊，老道，自古多情伤别离，转世是好事，可他们就要分别了，想要见面，下辈子也未必能够啊，能不伤心吗？林兄弟，你们两个有什么话就好好说说，我到前面去等你们。哎，不过啊，不过要快些讲啊，不要耽搁了时辰。 小姐。啊，小姐，今夜你就要换药为人，我心中十分高兴啊。 我们就要分别了。你，哎呀， 不，你不能！我千辛万苦救你出来，你还要做一个孤魂野鬼！小青，我要你好好去投胎，来世做个幸福的女孩。小青，两厢情浓。小妾，莫爱生气，分手再见。林兄弟，我们快走吧。 是，是，是。小妾，我们该走了。小妾，莫爱生气，分手再见。兄弟，我们快走吧。 是，是，是。小姐，我们该走了。小 天已黑了，我们快快走啊！ 好，走。 好。你注意，来，这里是刘家好了。快把官人扶向河中，小妾设定计划。 这就要与他永别了。 好，好，好，你让不下里边把他叫回来。 啊，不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 ！ 岂能为了自己而负了他？从今以后，山高水长，从不红云雾气。只有这温暖的一点一滴，未曾往事空。安康在地老天荒啊，总有人为你唱欢喜。去，我不想让你走啊。兄弟啊，你现在嚎啕大哭也没有用了啊！ 也要去投胎。 投胎，投胎。是，你要死去再投胎。荒唐，荒唐！ 一点也不荒唐，我也要去投胎，和小妾在一起，再也不要分离。小妾，小妾，小妾，你没走。这不是在做梦吧？ 不是做梦。我没有尽投生之望，半途返回了。还阳转世是我的梦想，想还要去寻找爱，可是爱就在身边。 小妾，可是你还是鬼呀？ 难道你不怕我这个鬼？